กระทำหื้อความสุขนั้นจ๋างหายไป ออกจากใจ๋เฮาไป คนส่วนใหญ่นี่ อยากมีความสุขนั้น ตี้จริงเขาก็มีความสุขอยู่แล้ว แต่ผ่อบ่หันนะ เพราะเอาแต่ผ่อออกไปนอกตั๋วนะ ผ่อข้ามปัจจุบันไป ฝากความหวังไว้กับอนาคต ก็เลยเสียโอกาสตี้จะเก็บเกี่ยวเอาความสุขตี้มีอยู่ในปัจจุบัน เหตุผลแถมอย่างนึ่งก็คือ ความอยากทำหื้อเฮาจะต้องดิ้นรนขวนขวาย ยิ่งดิ้นรนขวนขวายไขว่คว้าหาความสุขเต้าใด มาตรฐานความสุขตี้เฮาตั้งเอาไว้ก็สูงขึ้นไปตวย คนตี้ไปฮับก๋านแจกโฮงทาน ไปเข้าคิวรออาหาร ยิ่งคิวยาวเต้าใด คนเข้าแถวยาวเต้าใด ความคาดหวังในรสชาติอาหารตี้ว่า วันนี้เมนูอะหยังพ่องเนี่ย ต๋อนตี้ยืนเข้าแถวนี่กึ๊ดแล้วลอ เออ มันจะเหลือเถิงเฮาก่อฮะ เขาหยังมาย่างจ๊า เปิ้นหยังมาตรวจย่อยเนี่ย เมื่อเฮาไปเถิง อาหารเถิงมือเฮาแล้ว เออ เฮากิ๋นแล้วมันจะลำก่อ เนี่ย แต่หากยังบ่เถิงขีดตี้ตั้งความหวังเอาไว้ บางทีก็ย่อมบ่ปอใจ๋ บางทีไปซื้อก็ อาหารราคาเต้าอั้นเต้าอี้บ่ถูกใจ๋ อาหารราคา 50 บาท ซื้อจากร้านนั้นร้านนี้ บางทีก็ว่าลำ เมื่อไปโรงแรมระดับสี่ดาวห้าดาว สั่งอาหารมากิ๋นก็อย่างเดียวกั๋น ข้าวผัดก็ข้าวผัดอย่างเดียวกั๋น รสชาติก็ใก้เคียงกั๋น แต่กำนี้ก็ฮู้สึกว่าอาหารนั้นบ่ลำหำละ อันนี้เพราะว่าคาดหวังว่าต้องลำกว่า อาหารตี้โรงแรมต้องลำกว่า ทั้งๆ ตี้กิ๋นเปื้ออิ่มเต้าอั้นนะ ศรัทธาญาติโยม คนตี้อยากหื้อความสุข อยากได้ความสุขนักๆ เนี่ย ก็จะไปปะปัญหาแหมอย่างนึ่งก็คือ ยิ่งอยากได้ความสุข ก็ยิ่งนึกเถิงแต่ตั๋วเอง กึ๊ดแต่ว่าเยียะอย่างใดตั๋วเก่าจะมีความสุขนักๆ ความกึ๊ดอย่างอี้ ก็เลยทำบ่หื้อสนใจ๋คนอื่น จ๋นเถิงขั้นเป๋นคนตี้บ่มีน้ำใจ๋ เต้าอั้นยังบ่ปอ ก็ยังจะเรียกร้องความสุขจากคนอื่นแถม ก็เลยเป๋นตี้ละอาของคนตังหลาย ใผๆ ก็บ่อยากคบค้าสมาคม ผลตวยมาก็คือฮู้สึกโดดเดี่ยว ศรัทธาญาติโยมท่านสาธุชนตังหลาย สิ่งตี้ตวยมากู้กั๋นก็คือ ความฮู้สึกอิจฉา เมื่อหันคนอื่นมีความสุขนักกว่าตั๋ว มีผู้ศึกษาเปิ้นเขียนออกเป๋นงานวิจัย ปบว่า มีคนเถิงหนึ่งในสามคนน่ะมีความสุขน้อยลง หรือว่ามีความตุ๊กข์นักขึ้นเมื่อใจ๊ไลน์ ใจ๊เฟซบุ๊ก เนื่องจากหันเปื้อนตี้ตั๋วเองฮู้จัก คนฮู้จักน่ะมีความสุข เปิ้นได้ไปกิ๋นไปแอ่ว บางทีหันคนอื่นมีความสุขนะ ก็ตั๋วเองมีความตุ๊กข์ ในขณะตี้ตั๋วเองต้องอยู่บ้าน ต้องทำงาน ต้องเตรียมก๋านสอบ เตรียมก๋านเฮียน อันตี้จริงอะ อย่างเปิ้นหื้อเฮาอยู่บ้านเนี่ย ศรัทธาญาติโยม ก๋านอยู่บ้านนะ ตี้ทำงานเนี่ย เฮาก็ทำไป บางทีบางจั้งเตื้อเฮาหันคนอื่นมีความสุข เฮาก็จะต้องอนุโมทนาตวยเปิ้น บ่ใจ้ตั๋วเองเกิดความตุ๊กข์ขึ้นมา แล้วเฮาจะไปเซาะแสวงหาความสุขอะหยังตี้ไหน ศรัทธาญาติโยมต้านตังหลาย นะ คนตี้อยากได้ความสุข แต่บ่ได้ปฏิบัติ ความสุขใดในโลกหล้าล้วนมาจากความปรารถนาหื้อผู้อื่นเป๋นสุขนั้นนะ ศรัทธาญาติโยมท่านสาธุชนเนาะ เอาละ ผ่อเวลาแล้วก็ โอ้ อู้ไปก็ม่วนไป อู้ไปก็เพลินไปเนาะ บางท่านบางคนก็ติดต๋ามฮับฟังรายก๋าน ก็เดี๋ยวก็ไปต่อกั๋นตี้ 104 ปู๊น เวลาตี๋ 5 แล้วก็ตี๋ 4 นี่เดี๋ยวฟังท่านสาธิตจากลำปาง อาตมาวันก๋านนี่มีเวลาชั่วโมงเดียวเนาะ แล้วก็วันพูก วันปุ๊ดนี่จะมีชั่วโมง แต่เป๋นชั่วโมงหลัง ตี๋ 3 ปุ๊บก็เข้ารายก๋านเหียน้อย แล้วก็จะเป๋นท่านธนอัต วัดหริการาม แล้วอาตมาภาพก็จะมาเข้ารายก๋าน ตี๋ 4 เถิงตี๋ 5 ในวันปุ๊ดวันพฤหัส